हरे कृष्ण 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 हरे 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 राम राम हरे हरे। हरे कृष्ण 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 हरे राम राम हरे हरे। हरे कृष्ण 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 हरे राम हरे हरे। हरे कृष्ण अंदरिकी। సో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున ఈరోజు లెవెల్ 2 భగవద్గీత అవగాహన కార్యక్రమానికి మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ లెవెల్ 2 కార్యక్రమంలో గత వారం మనము రెండవ అధ్యాయమైనటువంటి సాంఖ్య యోగము అనేటువంటి అంశంలో కొన్ని శ్లోకాలను పూర్తి చేసుకోవడం జరిగింది. సో ఈరోజు ఆ మిగిలినటువంటి శ్లోకాలు మరికొన్నింటిని ఈరోజు ఈ క్లాసులో మనము తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. సో ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురో శ్రీయుతపదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని రెండవ అధ్యాయం అయినటువంటి గీత సారము, దీన్నే సాంఖ్య యోగము అని పిలుస్తాము. ఈ అధ్యాయంలోని మనము మొన్నటి క్లాసులో చూసిన మిగిలినటువంటి శ్లోకాలను ఈరోజు మరికొన్నింటిని తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈ రెండవ అధ్యాయమైనటువంటి గీతా సారము అనేటువంటి అధ్యాయంలో మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము లేదా కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అధ్యాయంలో అక్కడ ఉన్నటువంటి వారందరినీ చూసినటువంటి అర్జునుడు మోహానికి గురి అయ్యి నేను యుద్ధం చెయ్యనయ్యా అంటాడు. సో ఆ విధంగా మనసు ఇక్కడ రెండవ అధ్యాయంలో సంజయుడు ఈ విధంగా ప్రారంభిస్తూ ఉంటాడు. మనసు కృంగిన వాడై కళ్ళలో ఆశ్రువులను అంటే కళ్ళ నిండా నీళ్లు నింపుకుని కృపాపూర్ణుడైనటువంటి అర్జునుని చూసి శ్రీకృష్ణ భగవానుడు ఇలా అన్నాడు అంటూ ఆ ధృతరాష్ట్రుడితో చెప్పడం ద్వారా రెండవ అధ్యాయం ప్రారంభమవుతుంది. భగవానుడు అంటాడు మొదట, అర్జున, నీకు ఈ కల్మషాలు ఎక్కడి నుండి వచ్చాయి? జీవితం విలువ తెలిసినటువంటి వారికి ఇది ఏమాత్రము సరైనటువంటిది కాదు. అది ఉన్నత లోకాలకు దారి తీయబోక నీకు అపకీర్తినే కలగజేస్తుందయ్యా అంటాడు. అలాగే ఇంకా చెప్తాడు, ఈ పతన కారణమైనటువంటి నపుంసకత్వానికి నీవు లొంగిపోకు,
ఇది నీకు తగదు. ఓ పరంతప, హృదయ దౌర్బల్యాన్ని విడిచిపెట్టి లేచి యుద్ధం చేయవయ్యా అంటాడు. సో దానికి ఇంకా అర్జునుడు మరలా తను ఎందుకు యుద్ధం చేయట్లేదు అనేటువంటి విషయాన్ని చెప్తాడు. ఓ శత్రు సంహార, ఓ మధుసూదన, నాకు పూజనీయులైనటువంటి ఆ భీష్మ, ద్రోణాదుల వంటి వారిని నేను యుద్ధంలో ఎలా బాణాలతో ఎదుర్కోగలను అని చెప్తాడు. ఇంకా ఆయన చెప్తాడు, నా గురువులైనటువంటి మహానుభావులను ప్రాణాలను పణంగా పెట్టి మేము ఈ యుద్ధం చేసి వారిని వధించినట్లయితే మేము అనుభవించేటువంటి భౌతిక లాభాలన్నీ కూడా భోగించడం అంటే అవి రక్త కలంకితమైనటువంటివి అని చెప్తాడు. అలాగే ఇంకా తనకున్నటువంటి సందేహాన్ని, వారు జయించడమా మేము జయించడమా, ఏది ఉన్నతమో మాకు తెలియదు అని చెప్తాడు. ఇంకా చివరికి ఆయన చెప్తాడు, లోభం అనేటువంటి కారణంగా నేను ఇప్పుడు నా ధర్మ విషయంలో మోహానికి గురి అయ్యి శాంతిని కోల్పోయాను. నాకు ఏది సరి అయినదో దాన్ని బోధించు, నీకు నేను శరణాగతుడను, నీ శిష్యుడును అంటూ శరణు వేడుతాడు. సో అప్పుడు కృష్ణ భగవానులు ఆత్మతత్వాన్ని బోధించి ఆయన చెప్తాడు, ఇక్కడ భగవంతుడైనటువంటి కృష్ణ భగవానుడు ఆ ఇరు సైన్యాల మధ్యలో రథం నిలిచి ఉన్నటువంటి ఆ రథంలో ఉన్నటువంటి శ్రీకృష్ణ భగవానుడు అర్జున్ని చూసి ఒక చిరునవ్వు నవ్వుకుంటూ ఆ విధంగా అంటాడు, ఓ అర్జున, నీవు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతూ ఉన్నావు, కానీ దుఃఖింపదగనక వాటి గురించి దుఃఖిస్తూ ఉన్నావు కదా. మరి వివేకవంతులైనటువంటి వాళ్ళు ఈ విధంగా చెయ్యరయ్యా అంటూ చెప్తారు. అలాగే ఇంకా ఆత్మతత్వాన్ని చెప్పడానికి ప్రారంభిస్తూ, నీవు గాని నేను గాని ఈ రాజులందరూ గాని నిలిచి ఉండనటువంటి సమయం అంటూ ఏదీ ఉండదు, ఎప్పటికీ మనము శాశ్వతంగా ఉండే వాళ్ళమే అంటూ ఆత్మతత్వాన్ని బోధిస్తూ ఉంటాడు. అలాగే ఆత్మదేహంలో బాల్యము నుండి యవ్వనానికి, యవ్వనము నుండి వృద్ధాప్యానికి, ఆ తర్వాత క్రమంగా క్షీణించిపోయేటువంటి విషయాన్ని చెప్తాడు. అలాగే జీవితంలో సుఖదుఖాలు రావడం అనేటువంటిది మనకి కాలక్రమంలో ఎండాకాలము, చలికాలము వచ్చిపోయేటువంటి లాంటివి అని చెప్తాడు. అలాగే ఈ ఆత్మ నశింపు లేనటువంటిది, దానిని ఎవరు కూడా నశింప చేయలేరు అంటూ చెప్తూ ఉంటాడు. అంటే అలాగే జీవుణ్ణి చంపుతాను అని తలచేవాడు గాని, చంపబడువాడు అనేటువంటి తలచేవాడు గాని ఇరువురు కూడా అజ్ఞానవంతులే. ఆత్మ ఎవరిని చంపదు, ఎవరి చేత అది ఆత్మ చంపబడదు అంటూ, ఆత్మకు ఎన్నడూ జన్మ లేదు, అంటే జన్మ గాని మృత్యువు గాని లేదు, అది జన్మింపదు, అలాగే జన్మింపలేదు, జన్మింపబోదు అంటూ ఆ జన్మరహితమైనటువంటి, నిత్యమైనటువంటి, శాశ్వతమైన, పురాతనమైనటువంటిది ఆత్మ. దేహం చంపబడిన ఆ ఆత్మ చంపబడదు అంటూ చెప్తూ ఆ భగవంతుడు మనకి ఆ అర్జునుడి ద్వారా ఆ ఆత్మతత్వాన్ని బోధిస్తూ ఆయన తెలియచేసినటువంటి అంశాలను గత క్లాసులో మనము తెలుసుకోవడం జరిగింది. ఇంకా ఆయన అర్జునుడి ద్వారా మనకి అందిస్తూ ఉన్నటువంటి అంశాలు ఇంకా ఆత్మ యొక్క తత్వాన్ని, ఆత్మ యొక్క శాశ్వతమైనటువంటి అంశాన్ని ఆయన తెలియచేస్తూ, సో ఈ విధంగా లాస్ట్ శ్లోకంలో ఈ విధంగా మనం చూడడం జరిగింది. వాసాంశి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలు ఆయన చెప్తున్నారు. ఇక్కడ మనిషి ఆ పాత వస్త్రాలను విడిచి, అంటే చినిగిపోయినటువంటి పాత బట్టలను విడిచిపెట్టి కొత్త బట్టలను వేసుకున్నట్లు ఆత్మ కూడా ఈ కృషించినటువంటి శరీరాలను వదిలి, అంటే ముసలిదై క్షీణించిపోతూ ఉన్నటువంటి ఆ శరీరాలను వదిలి కొత్త శరీరాన్ని అది స్వీకరిస్తూ ఉంటుంది అంటూ చెప్తూ ఉన్నారు ఇక్కడ. సో అంటే ఇక్కడ ఆత్మ అనేటువంటిది ప్రస్తుతం ఉన్నటువంటి ఆ దేహాన్ని వదిలివేసి మనం ఇప్పుడు చేసి ఆచరించినటువంటి ఆ కర్మల అనుకూలంగా నెక్స్ట్ మరొక కొత్త దేహాన్ని అది పొందుతూ ఉంటుంది అని చెప్తూ ఉంటారు. సో ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది ఒక
చెట్టు కొమ్మ పైన 2 పక్షులు ఉంటే అందులో ఒకటేమో సాధారణమైనటువంటి ఆత్మ, ఇంకోటి పరమాత్మగా ఉంటాడు. సో ఈ ఆత్మ అనేటువంటిది తను ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి అక్కడ ఉన్నటువంటి వాటన్నిటిని కూడా భోగించేటువంటి అంశంగా ఉంటూ ఉంటుంది. కానీ ఆ పరమాత్ముడు సాక్షీభూతంగా అక్కడ జరుగుతూ ఉన్నటువంటి అన్ని అంశాలను ఆయన చూస్తూ ఉంటూ ఉంటారు అని చెప్తారు. మనకి అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉంటుంటారు. ఆ శ్వేతోపనిషత్తులో ఉన్నటువంటి అంశాలు. 2 పక్షులు ఒకే చెట్టు పైన ఉన్నప్పటికీ చెట్టు ఫలాలను తింటున్నటువంటి పక్షి ఆ వృక్ష ఫలభోక్తగా పూర్తి చింతలో, దుఃఖంలో ఉంటుంది. కానీ ఆ దుఃఖిత పక్షి ఏదో విధంగా భగవంతుడైనటువంటి తన మిత్రుని వైపుకు ముఖం తిప్పి అతని మహిమలను తెలుసుకుంటే వెంటనే సమస్త క్లేశముల నుండి విడిపడుతుంది. అర్జునుడు ఇప్పుడు తన నిత్య మిత్రుడైనటువంటి శ్రీకృష్ణుని వైపుకు తిరిగి అతని నుండి భగవద్గీత అర్థం చేసుకుంటున్నాడు. ఆ విధంగా అతడు విని భగవంతుని పరమ వైభవాన్ని తెలుసుకొని శోకముక్తుడవుతాడు అంటూ ఆ కృష్ణ భగవానులు తెలియచేస్తున్నారు. అంటే మనము ఆ భగవంతుని వైపుకు చూసినప్పుడు మనకి ఆ బంధనాలు వాటి నుండి తొలగిపోయేటువంటి అవకాశం కలుగుతూ ఉంటుంది. అలాగే ఇంకా ఆయన చెప్తున్నారు, ఆ పితామహునికి గురువునికి కలిగేటువంటి దేహ మార్పు గురించి శోకించవద్దు అని. ఎందుకంటే అర్జునుడు చెప్తున్నాడు, మా పితామహుడైనటువంటి భీష్ముడు, మా గురువు గారైనటువంటి ద్రోణాచార్యులను నేను ఎలా ఈ బాణాలతో ఎదుర్కోవాలి, వారిని ఎలా బాణాలతో వధించాలి, అలా నేను వధించినట్లయితే రక్త పంకిలమే అవుతుంది కదా అనేటువంటి మాట చెప్తున్నాడు. కానీ ఇక్కడ ఆయన చెప్తున్నారు, వారికి ఆ దేహ మార్పు మాత్రమే కలుగుతుంది, వారు ఎప్పటికీ కూడా శాశ్వతంగా ఉండేవారు అనేటువంటి విషయాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటిది. అలాగే పైగా ఆ యుద్ధ ధర్మంలో వారి దేహాలను సంహరించడానికి అతడు ఆనందించాలి అని చెప్తున్నారు. ఆ ప్రకారంగా వారు నానా రకాలైనటువంటి ఆ దేహ కలాపాలను వలన కలిగినటువంటి సమస్త ఫలాల నుండి వెంటనే ముక్తులవుతారు. ఎందుకంటే యుద్ధ రంగంలో మరణించినట్లయితే వారికి స్వర్గ అంటే వీరమరణం లభిస్తూ ఉంటుంది అని చెప్తారు. సో కాబట్టి యుద్ధ రంగంలో దేహాన్ని త్యజించే వాడికి శీఘ్రమే అన్ని శారీరక ప్రతిచర్యల నుండి శుద్ధిపడి ఉన్నతమైనటువంటి జీవన స్థితిని పొందుతాడు అనేటువంటి చెప్తున్నారు. కనుక అర్జునుడు శోకించడానికి ఇక్కడ ఎటువంటి కారణం లేదు అంటూ మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా మనము చూసినట్లయితే ఇక్కడ నెక్స్ట్ ఈ శ్లోకంలో భగవంతుడు ఈ విధంగా తెలియచేస్తూ ఉన్నారు. ఆ ఆత్మ యొక్క తత్వాన్ని గురించి మనకి తెలియచేస్తూ ఉన్నటువంటి అంశంలో నైనం చిందంతి శస్త్రాని నైనం దాహతి పావకః నైనం క్లేదయంత్యాపో నశోషయతి మారుతః. సో ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము, ఈ ఆత్మను ఆయుధాలు ముక్కలుగా చేయలేవు. అంటే ఆత్మ ఎట్టి ఆయుధాల చేత కూడా ముక్కలుగా చేయబడదు అని, అలాగే అగ్ని చేత కాల్చబడదు అని, నీరు తడపలేదు, గాలి ఆరిపోవునట్లు అంటే వాయువు చేత అది ఎండిపోదు అని చెప్తూ ఉన్నారు. సో సాధారణంగా ఖడ్గాలు, అగ్నేయాస్త్రాలు, వర్ణాస్త్రాలు, వాయు అస్త్రాలు వంటి ఎన్నో రకాలైనటువంటి ఆయుధాలు ఉన్నాయి అని చెప్తారు. ఆ ఆయుధాలు ఏవైనా కూడా ఆత్మను చంపలేవు అని చెప్తున్నారు. అలాగే అగ్ని ఆయుధాలతో పాటుగా భూమి, జలము, వాయువు, ఆకాశంలో తయారైనటువంటి నానా రకాలైనటువంటి అస్త్రాలు ఉన్నట్లుగా మనకు తెలుస్తుంది. ఏవి కూడా ఆత్మను నశింప చెయ్యలేవు అనేటువంటి అంశాన్ని మనకి ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో వ్యక్తిగతం ఆత్మ కేవలము అజ్ఞానం వలన ఏ విధంగా ఉనికిలోనికి వచ్చి
తత్ఫలితంగా మాయ చేత కప్పబడుతుందో మాయావాది తెలుసుకోలేడు, వివరించలేడు అని చెప్తున్నారు. ఎందుకంటే మనము ఈ ఆత్మ ఈ భౌతిక బంధనాలు అంటే ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు ఈ ప్రకృతి త్రిగుణాల చేత ప్రభావితమై వాటి ప్రభావం చేత అది కర్మలను ఆచరిస్తూ ఉంటుంది అనేటువంటి అంశాన్ని చెప్తున్నారు. కనుక అటువంటి ఆ ఆత్మ అది శాశ్వతమైనటువంటిది, నిత్యమైనటువంటిది. మరి అటువంటి శాశ్వతమైనటువంటి ఆ నిత్యమైనటువంటి ఆత్మను ఎటువంటి ఆయుధాలు కూడా ముక్కలుగా ఖండించలేవు అని చెప్తారు. వివిధ రకాలుగా ఉన్నటువంటి ఆయుధాలలో ఏ ఆయుధం కూడా ఆ ఆత్మను ముక్కలుగా చెయ్యలేదు అని. అలాగే అగ్ని కాల్చలేదు అని చెప్తారు. సాధారణంగా అగ్ని దహించి వేస్తుంది ఏ వస్తువునైనా, కానీ ఈ ఆత్మను అగ్ని దహించలేదు అని చెప్తూ ఉన్నారు. అలాగే నీరు ప్రతిదానిని కూడా తడిపేటువంటి స్వభావాన్ని కలిగి ఉంటుంది. సో కానీ ఆత్మ ఆ నీటి చేత అది తడవదు అని చెప్తున్నారు. సో గాలి చోకినట్లయితే ప్రతిదీ కూడా ఆరిపోయేటువంటి స్వభావం ఉంటుంది. కానీ ఇక్కడ ఈ ఆత్మ ఆ గాలి చేత అది ఆరదు అనేటువంటి విషయాన్ని మనకి తెలియచేస్తున్నటువంటి. సో ఇంకా భగవంతుడు తెలియచేస్తున్నటువంటి విషయంలో ఆయన ఇంకా చెప్తున్నారు, ఈ జీవాత్మ ఖండింపడానికి శక్యము కానిది, అలాగే కరుగనిది అని చెప్తూ ఉన్నారు. ఇంకా శాశ్వతమైనది, ఆత్మ సూక్ష్మమైనది, అవ్యక్తమైనది మరియు శాశ్వతమైనది అని చెప్తున్నారు. సో ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ వాయువుల చేత అది ఆర్పబడదు అని, నీటి చేత తడపబడదు, ఎట్టి ఆయుధం చేత కూడా అది ముక్కలుగా ఖండింపబడదు, అగ్ని దహింపబడదు అని చెప్తున్నారు. సో ఇంకా మనకి ఆ భగవంతుడు తెలియచేసేటువంటి అంశాలలో ఈ వ్యక్తిగత ఆత్మ ఛేదింపబడనది, కరుగునటువంటిది, అది దహింపబడదు, ఎండిపోదు, అది నిత్యమైనది, సర్వత్రా ఉన్నటువంటిది, మార్పు లేనిది, కదలనిది, సనాతనమైనది అంటూ చెప్తూ ఉన్నారు. ఇంకా భగవంతుడు మనకి తెలియచేసేటువంటిది ఆత్మ కనబడనది, ఊహింపలేనిది, మార్పు రహితమైనది అని చెప్పబడింది అర్జున అంటూ చెప్తున్నారు. ఇది తెలిసికొనిన తర్వాత నీవు దేహం కొరకు దుఃఖింపకూడదు. ఎందుకంటే ఈ ఆత్మ అనేటువంటిది శాశ్వతంగా ఉండేటువంటిది, దేహాలను మారుస్తూ పోతూ ఉంటుంది. మరి అది తెలుసుకున్నటువంటి నీవు ఇంకా ఈ దుఃఖం నుండి బయటపడాలి అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశము మనకి 25వ శ్లోకంలో చెప్పబడుతూ ఉంది ఆ భగవంతుని చేత. సో ఇంకా మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో తెలియచేస్తూ ఉంటుంటారు, ఇంతకుముందు వివరించబడినట్లుగా ఆత్మ పరిమాణము మన భౌతిక గణనకు ఎంతో సూక్ష్మమైనది అని చెప్తారు. అంటే అత్యంత శక్తివంతమైనటువంటి సూక్ష్మదర్శిని చేతనైనా అది కనబడదు, కనుక అది అగోచరము అని చెప్తారు. అంటే ఈ భౌతికమైనటువంటి దృష్టి ద్వారా కానీ, ఆ శక్తివంతమైనటువంటి సూక్ష్మ దర్శనాల ద్వారా కానీ, సాధారణంగా ఆత్మ యొక్క పరిమాణం తీసుకున్నట్లయితే మన తల ఎంట్రుక ఆ కొన భాగాన్ని కట్ చేసి ఒక 10,000 భాగాలుగా కట్ చేస్తే అందులో ఒక వంతుగా ఉంటుంది దాని యొక్క పరిమాణము అని చెప్తారు. సో ఆత్మ యొక్క ఉనికికి సంబంధించినంత వరకు కూడా ఆ శృతి అంటే ఆ వేద జ్ఞాన ప్రమాణము మినహా ఎవ్వరు కూడా దానిని ప్రయోగాత్మకంగా నిరూపించలేరు అని చెప్తున్నారు. వేదాలలో తెలియచేసేటువంటి అంశం తప్ప దానిని భౌతికంగా ఇంకా ఎవరు కూడా దాని యొక్క పరిమాణాన్ని లెక్క కట్టలేరు. కాబట్టి ఈ సత్యాన్ని మనము అంగీకరించాలి. ఎందుకంటే భౌతిక అనుభూతి ద్వారా ఆత్మ యథార్థమైనదని అస్తిత్వము అవగాహనకు వేరే మార్గం లేదు. సో కనుక ఆ విషయాన్ని నమ్మవలసినటువంటిది అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ భౌతిక శాస్త్రాలకు కూడా మనకి అంటే ఈ సైన్స్ కూడా అంతుపట్టనటువంటి ఎన్నో విషయాలు ఉన్నటువంటివి. సో అందులో ఒకటి మనకి ఈ ఆత్మ యొక్క పరిమాణము, ఆత్మను గురించినటువంటి అంశం కూడా. ఎందుకంటే అది మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉంటుంటారు. ఎందుకంటే
ఆ చెప్పినటువంటి విషయాన్ని వదిలేసి దీన్నేదో నేను నిరూపిస్తాను, నేను ఎక్స్పెరిమెంటల్‌గా ప్రూవ్ చేస్తాను అనేటువంటి దానికి ప్రాకులాడేటువంటి ఆ విషయాన్ని గురించి చెప్తూ ఆయన ఈ విధంగా చెప్తూ ఉంటుంటారు. ఏంటంటే కేవలము ఉన్నతమైనటువంటి ప్రామాణికపై ఆధారపడి మనము తప్పక అంగీకరించవలసినటువంటి విషయాలు ఎన్నో ఉన్నాయి అని చెప్తారు. ఉదాహరణకు తల్లి ప్రామాణికతను ఆధారంగా చేసుకొని తండ్రి ఉనికిని గుర్తించవలసి ఉంటుంది. ఎందుకంటే తండ్రి ఎవరు అనేటువంటి విషయం తల్లి మాత్రమే చెప్పగలుగుతూ ఉంటుంది. సో కాబట్టి తల్లి చెప్పినటువంటిదే ప్రామాణికం. లేదు కాదు మా నాన్న ఎవరో నేనే కనిపెడతాను, నేనే ప్రయోగపూర్వకంగా నిరూపిస్తాను, రిసర్చ్ చేస్తాను అంటే అది వ్యర్థమైనటువంటి విషయమే. సో ఇక్కడ తండ్రి ఉనికి అర్థం చేసుకోవడానికి తల్లి ప్రామాణికత తప్ప వేరే మార్గం లేదు అంటూ ఉంటుంటారు. అదేవిధంగా ఆత్మ అవగాహనకు వేదాధ్యయనము తప్ప వేరే మార్గమే లేదు. అంటే ఆత్మ మానవుల ప్రయోగాత్మక జ్ఞానానికి అందనిది అంటూ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో వారు చెప్పినటువంటివి. మనము దానిని అంగీకరించాలి. దేహంలో మార్పులు జరుగుతాయి కానీ ఆత్మలో మార్పు ఉండదు. శాశ్వతంగా మార్పు లేనిది ఆత్మ అపరిమితుడైనటువంటి భగవంతునితో పోలిస్తే అణువుగా నిలిచి ఉంటుంది. భగవంతుడు అనంతమైన వాడు, ఆత్మ సూక్ష్మమైనది కనుక మార్పు లేనట్టి సూక్ష్మమైన ఆత్మ ఏనాడు కూడా అనంతాత్మలో లేదా భగవానులో సమానం కాదు అనేటువంటి విషయాన్ని కూడా మనము తెలుసుకోవాలి అని చెప్తూ ఉంటారు. సో ఇంకా మనకి ఆ తెలియచేస్తూ ఉన్నటువంటి అంశంలో ఆయన చెప్తారు. ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము అత చైనం నిత్యజాతం నిత్యం వా మన్యసే మృతం తథాపి త్వం మహాబాహో నైనం శోచితుమర్హసి. ఓ మహాబాహువులు గలవాడా, ఒకవేళ ఈ ఆత్మ ఎప్పుడూ జన్మిస్తుంది అని నిరంతరము మరణిస్తుంది అని నీవు తలిచిన దుఃఖించడానికి ఎటువంటి కారణం లేదు అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఎందుకంటే ఆయన ఇక్కడ ఈ మనకి ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నటువంటి అంశము ఏమంటే ఆయన చెప్తున్నారు ఇక్కడ జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాదపరిహార్యార్తే నత్వం శోషితుమర్హసి. సో ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము ఈ బర్త్ డెత్ సైకిల్, జనన మరణ చక్రాలు గురించి చెప్తూ ఉన్నారు ఆయన. పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. కాబట్టి ఈ అనివార్యమైన దానికోసము నీవు శోకించవద్దు అర్జున అంటూ చెప్తున్నారు. సో ఎందుకంటే మనము ఇక్కడ డెత్ అంటే బాడీ ఎప్పుడైతే ఈ దేహము ముసలిదవుతూ ఉందో, క్షీణించిపోతుందో, అప్పుడు మనము చేసుకున్నటువంటి గత జన్మలలో చేసినటువంటి కర్మలు, అంటే ఇప్పుడు ఉన్నటువంటి ఈ జన్మలో చేసినటువంటి కర్మలు, వాటి యొక్క మన ఆలోచనల ప్రకారంగా ఈ ఆత్మ దానికి అనుకూలమైనటువంటి మరొక కొత్త దేహాన్ని పొందుతూ ఉంటుంది అని చెప్తారు. దాన్నే జననము అని చెప్తారు. అలాగే ఎప్పుడైతే కొత్త దేహాన్ని పొందుతుందో ఆ దేహంలోనికి చేరినటువంటి ఈ ఆత్మ తిరిగి గత జన్మల అంటే మన ఉన్నటువంటి ఏదైతే ఉన్నాయో, మన ఆలోచనలు ఏవైతే ఉన్నాయో, ఈ ప్రకృతి త్రిగుణ సాంగత్వంలోనికి వచ్చినప్పుడు ఏ విధమైనటువంటి ఆలోచనలు ఉన్నాయో వాటి ప్రకారంగా కర్మలను అది ఆచరిస్తూ పోతుంది అని చెప్తూ ఉంటారు. సో ఆ విధంగా సాధారణంగా ఉన్నట్లయితే మరలా అది ముసలిది కాగానే కొంతకాలం తర్వాత ఆ దేహం ముసలిది కాగానే మళ్ళా అది వేరే దేహానికి వెళ్తుంది. ఇది జనన మరణ చక్రం. కానీ ఎప్పుడైతే మనము ఆత్మ యొక్క శాశ్వత తత్వాన్ని తెలుసుకొని ఆత్మజ్ఞానాన్ని పొందడానికి ప్రయత్నం చేసి ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నమవుతామో ఈ జనన మరణ చక్రాల నుండి బయటపడి ముక్తిని పొందుతారు అని చెప్తారు. అంటే మళ్ళీ జన్మ లేకుండా ఆ భగవత్ సంబంధమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని
చేరుకోవడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. సో ఇక్కడ క్షత్రియుడిగా అర్జునుడి యొక్క ధర్మం యుద్ధం చేయం. ఆ కురుక్షేత్ర యుద్ధము అనివార్యమైనప్పుడు అతడు యుద్ధం చేయవలసిందే. సో కనుక ఆయన చెప్తున్నారు, పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. కాబట్టి ఈ అనివార్యమైన దాని కోసం నువ్వెందుకయ్యా అర్జున దుఃఖిస్తూ ఉన్నావు అని చెప్తున్నారు. ఎందుకంటే జీవిత కలాపాలను బట్టి మనిషి జన్మను స్వీకరిస్తాడు. ఒక నిర్ణీత కాల కార్యాలు పూర్తి కాగానే అతడు మరణించి వేరొక జన్మను పొందుతారు అనేటువంటిది ఈ జనన మరణ చక్రాలు. సో ఈ ప్రకారంగా జీవుడు ఆ జన్మ మృత్యు వలయాల్లో నుండి వేరొక ముక్తి లేకుండా తిరుగుతూ ఉంటుంటారు అని చెప్తూ ఉంటారు. సో కాబట్టి భగవత్ సంబంధమైనటువంటి భక్తియుతమైనటువంటి సేవలో నెలకొన్నటువంటి వారు ఈ జనన మరణ చక్రాలను బ్రేక్ చేసి ముక్తిని పొందుతారు అనేటువంటి విషయాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటిది. సో ఇంకా ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము అవ్యక్తాదీని భూతాని వ్యక్త మధ్యాని భారత అవ్యక్త నిధనాన్యేవ తత్ర కా పరిదేవనా. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి ఈ సృజించబడిన జీవులందరూ అంటే సృష్టించబడినటువంటి జీవులందరిలో ఆదిగా అంటే ఆదిలో అప్రకటంగా ఉంటుంది, అవ్యక్తులై మధ్యలో వ్యక్తమగుచున్నవి, నశించిన పిమ్మట తిరిగి అవ్యక్తమగును, అట్టి ఎడ దుఃఖించుటకు కారణమేమి కలదు అంటూ ఆయన చెప్తున్నారు. అంటే ఈ సృష్టించబడినటువంటి జీవులందరూ కూడా ఆదిలో అప్రకటితంగానే ఉంటారు. ఇప్పుడు ఏదో ఉనికిలోకి వచ్చినటువంటి జీవులందరూ కూడా అంతకుముందు అవన్నీ కూడా అవ్యక్తంగా ఉన్నటువంటివి, కానీ మధ్యలో ప్రకటితమై వచ్చి ఉంటున్నాయి. ఆ తర్వాత నశించినప్పుడు తిరిగి మళ్ళీ అప్రకటితం అవుతూ ఉన్నాయి. కనుక ఈ విధంగా జరిగేటువంటి దాని గురించి మనము ఆలోచించవలసినటువంటి అవసరమే ఉంది, అంటే దుఃఖించవలసినటువంటి అవసరమే ఉంది అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశము. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము ఆచర్యవత్ పశ్యతి కచ్చిదేనం ఆచర్యవద్ వదతి తతైవ చాన్యః ఆచర్యవచ్చైనమన్యశ్రుతోతి శ్రుత్వాప్యేనం వేద నచైవ కచ్చిత్. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే ఇక్కడ కొందరు ఆత్మను అద్భుతమైన దానిగాను గాంచుదారు, కొందరేమో దానిని అద్భుతమైన దానిగా వర్ణిస్తూ ఉంటారు, మరికొందరు దానిని అద్భుతమైనదిగా వింటారు అని చెప్తున్నారు. మరి ఇంకా కొందరు వినిన పిమ్మట దానిని గురించి ఏమాత్రము గ్రహింపరు, అంటే అర్థం చేసుకోలేరు అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. అంటే ఇక్కడ కొందరేమో ఆత్మను ఆశ్చర్యకరమైన దానిగా చూస్తారు అని చెప్తున్నారు, మరికొందరేమో దానిని ఆశ్చర్యకరమైన దానిగా వర్ణిస్తారు అని చెప్తున్నారు, ఇంకా కొందరు ఆశ్చర్యకరమైనదిగా వింటారు అని చెప్తున్నారు. కాగా ఇంకా కొందరు దాని గురించి వినినప్పటికీ కూడా ఏమాత్రము ఆ ఆత్మను గురించి అర్థం చేసుకోలేరు అనేటువంటి విషయాన్ని ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఈ ఆత్మకు సంబంధించినటువంటి ఈ అంశాలను మనకి తెలియచేసేటువంటి అంశాలు ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో ఈ శ్లోకానికి సంబంధించినటువంటి భాష్యము ఆయన ఈ విధంగా తెలియచేస్తూ ఉన్నారు. హరే కృష్ణ. సో ఈ భాష్యం చదవడానికి ఇంట్రెస్ట్ ఉన్న వాళ్ళు హ్యాండ్స్ రైజ్ చేయండి. హరే కృష్ణ. ఒక్కటి. హరే కృష్ణ. ఉషా రాణి మాతాజీ అన్మ్యూట్ చేసుకోండి. నేను ఒక్క నిమిషం.
हरे कृष्णा माता जी। హరే కృష్ణ ప్రభుజీ. ఒక్క నిమిషం మాతాజీ, దీని భాష్యం చదవండి ఒక్క నిమిషం. ఓకే మాతాజీ, హరే కృష్ణ చదవండి. 29. దానికి ఇక్కడ స్క్రీన్ లో కనిపిస్తుంది మాతాజీ, పెట్టాను. హరే కృష్ణ ప్రభుజీ. భాష్యము. శ్రీల ప్రభుపాదుల వారికి జై. ఈ ఉపనిషత్తులపైనే ఆధారపడి ఉండటం వలన ఈ క్రింది శ్లోకము కఠోపనిషత్తు 1.27 నందు గోచరించుట ఆశ్చర్యమును కలిగింపదు. శ్రవణయాపి బహుభీర్ యోన లభ్యః శృణ్వంతపి బహవోయం న విద్యః. ఆశ్చర్యో వక్త కుశలోన్య లబ్ధ ఆశ్చర్యస్య జ్ఞాత కుశలానుశిష్టః. అధిక పరిమాణ దేహము గల జంతువునందు మరియు ఘనమైన అస్వస్థ వృక్షమునందే కాక ఒక అంగుళ మాత్ర స్థలములో కోట్లాది సంఖ్యలో నుండి సూక్ష్మజీవుల యందును ఆత్మ ఉన్నదనేడు విషయము నిక్కముగా అద్భుతమైనది. అల్పజ్ఞానులు మరియు తపోనిష్ట లేని వారు ఇట్టి ఆత్మ యొక్క అద్భుత కర్మలను తెలియకున్నారు. విశ్వమునందు తొలి జీవి అయిన బ్రహ్మదేవునకు సైతము జ్ఞానమును ప్రసాదించిన పరమ ప్రమాణికుడైన శ్రీకృష్ణ భగవానుడే స్వయముగా ఉపదేశించినను వారు ఆ విషయమును గ్రహింపజాలరు. కేవలము హరే కృష్ణ ప్రభుజీ, కొంచెం మీద పైకి ఎత్తండి. కేవలము భౌతిక భావనయే కలిగి ఉండటం వలన ఎట్లు అనుపరిమాణ ఆత్మ అతి పెద్దదిగా మరియు అతి చిన్నదిగా వర్తింపగలదో ఈ కాలపు జనులు ఊహింపజాలరు. కనుకనే నిర్మాణ రీత్యా లేదా వర్ణన రీత్యా అద్భుతమైనదిగా గాంతురు. భౌతిక శక్తిచే మోహమునకు గురి అయి జనులు ఇంద్రియ భోగ విషయములందే అధికముగా రతులగుదురు. ఆత్మానుభవము పొందకున్నచో కర్మలన్నీయును జీవన సంఘర్షణలో అత్యంతమున వాటమనే. హరే కృష్ణ ప్రభుజీ, కొంచెం వాటమునే కలిగజేయుటకు వాస్తవమైనను వారు దాని కొరకై సమయమును కేటాయింపరు. ప్రతి ఒక్కరూ ఆత్మను గూర్చి తెలుసుకొని తద్వారా భౌతిక క్లేశములకు పరిష్కారము చూపవలనని వారు బహుశా తెలియ ఉండకపోవచ్చును. హరే కృష్ణ మాతాజీ. నెక్స్ట్ మహాలక్ష్మి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. మాతాజీ, ఆత్మను గూర్చి వినగోరిన కొందరు సత్సంగమున ప్రవచనములను వినుచుందురు. కొన్ని మార్లు అజ్ఞానవశమున వారు ఆత్మ మరియు పరమాత్మ ఇరువురును ఒక్కటే అనియు వారి ఇరుగురు నడుమ పరిమాణమందును భేదము లేదనియు భావించి తప్పు మార్గమున చెన్నుదురు. ఆత్మ మరియు పరమాత్మల నిజస్థితిని, వారి కర్మలను, వారి నడుమ గల సంబంధమును, వారికి సంబంధించిన విషయములన్నింటినీ సంపూర్తిగా తెలిసిన మనుషుడు దుర్లభుడు. ఇదిట్లుండగా ఆత్మజ్ఞానము నుండి సంపూర్ణ లాభమును పొంది ఆత్మ యొక్క స్థానమును వివిధ కోణముల ద్వారా వివరింపగలిగిన మహాత్ముడు మరింత దుర్లభుడు. కానీ ఏదియో ఒక విధముగా ఈ ఆత్మను గూర్చిన విషయమును మనుజుడు అవగతము చేసుకునేచో ఆత్మ జన్మ సఫలము కాగలదు. ఇతర సిద్ధాంతములచే మార్గము తప్పకుండా, కొంచెం స్క్రోల్ చేయండి ప్రభుజీ. ఇతర సిద్ధాంతములచే మార్గము తప్పకుండా పరమ ప్రామాణికుడైన శ్రీకృష్ణ భగవానుడు పలికిన గీతావాక్యములను యథాతథముగా అంగీకరించుటయే ఆత్మను గూర్చి అవగతము చేసుకొనుటకు సులభమైన మార్గమై ఉన్నది. కానీ దానికి కూడా అధికమైన తపస్సు మరియు త్యాగము అవసరం. శ్రీకృష్ణుని దేవదేవునిగా అంగీకరించుటకు పూర్వము మనుజుడు ఈ జన్మయందు గాని లేదా పూర్వజన్మల యందు గాని తపోసంపన్నుడు కావలసి ఉండును.
శుద్ధ భక్తుని నిర్హేతుక కరుణ చేతనే శ్రీకృష్ణుడు యథాతథముగా అవగతమును గాని అన్యదా కాడు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ, ధన్యవాదాలు. సో ఇక్కడ ఆ ఆత్మ గురించి ఒక్కొక్కళ్ళు ఒక్కొక్క రకంగా భావించేటువంటి ఆ భావనలను మనకి తెలియచేయడం జరిగింది కృష్ణ భగవానులు. ఆయన చెప్తున్నారు, ఆత్మను కొందరు ఆశ్చర్యకరమైనదిగా చూస్తారు, కొందరేమో ఆశ్చర్యకరమైనదిగా చూస్తారు అని, మరికొందరేమో దానిని ఆ విధంగా వింటారు, ఆశ్చర్యకరమైనదిగా వింటారు అని, ఇంకొందరు ఎలా విన్నప్పటికీ కూడా దాన్ని ఏ విధంగానూ అర్థం చేసుకోలేరు అనేటువంటి చెప్తున్నారు. ఎందుకంటే అతి పెద్ద జంతువు దేహంలోను, మహా వటవృక్షం లాంటి అశ్వత్థ వృక్షం, ఆ రాగి వృక్షం లాంటి వాటిలోను, అలాగే కేవలము అంగుళ మాత్రము స్థలంలో కోట్లాది సంఖ్యలో ఇమడగలిగేటువంటి సూక్ష్మ జీవులలో కూడా అణుపరిమాణంలో ఉండేటువంటి ఆత్మ ఉన్నదనేటువంటి విషయము ఖచ్చితంగా ఆశ్చర్యాన్ని కలిగిస్తూ ఉంటుంది అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అలాగే ఆ బ్రహ్మదేవుని బోధలు చేపట్టినటువంటి పరమజ్ఞాన ప్రామాణికుడు వాళ్ళు కానివ్వండి, జ్ఞానరహితులు, తపోరహితులు సరిగా వీటిని అవగాహన చేసుకోలేరు అనేటువంటి విషయాలను తెలియచేస్తున్నారు. వారు ఊహించలేరు, ఎందుకంటే ఊహలకు అందని విధంగా ఆ ఆత్మతత్వాన్ని గురించి, అలాగే ఆత్మను గురించి వినగోరినటువంటి కొందరు జనులు సత్సంగ ఉపన్యాసాల్లో హాజరవుతూ ఉంటుంటారు. కానీ హాజరైనటువంటి వారు చెప్పినటువంటి కొన్ని అంటే ఉండేటువంటి అంశాలలో వారు పరమాత్మ ఆత్మ వారెండిటికి భేదం లేదు అనేటువంటి పెడతవ పట్టేటువంటి ప్రవచనాలు కూడా కొన్ని జరుగుతూ ఉంటాయి అనేటువంటి విషయాన్ని మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. అలాగే ఈ ఆత్మ పరమాత్మలు ఎప్పుడు కూడా ఒకటి కాదు, ఎందుకంటే గుణాత్మకంగా ఆత్మ పరమాత్మలు ఒకటే అయినప్పటికీ కూడా అవి పరిమాణాత్మకంగా ఆత్మ అనేటువంటిది ఆ పరమాత్మకు సమానమైనది ఎప్పటికీ కూడా కాదు అనేటువంటి విషయం. సో ఎందుకంటే ఒక అగ్ని ఉన్నది అనుకోండి, ఆ అగ్నిలో చిన్న కణం వేరుగా వచ్చింది అనుకోండి, అది ఆత్మ ఉన్నప్పుడు ఆ చిన్న కణం కూడా నేనే మహాదవాగ్నిని అంటే కష్టం అవుతూ ఉంటుంది. సో ఒకవేళ అది దానిలో ఉన్నప్పుడు అదే విధమైనటువంటి సంబంధాన్ని కొనసాగించవచ్చు. సో అగ్ని కణము నిప్పును కలిగి ఉండవచ్చు గుణాత్మకంగా, సో పరిమాణాత్మకంగా అది భిన్నమై ఉంటూ ఉంటుంది. సో కాబట్టి ఆ విషయాలను అర్థం చేసుకోవడం అనేటువంటిది చాలా కఠినము అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే ఆత్మజ్ఞానాన్ని నిజంగా అర్థం చేసుకోవడము అనేటువంటిది చాలా అంటే నిజంగా పూర్ణ ఆత్మతత్వాన్ని పొందినటువంటి వాళ్ళు మాత్రమే దాన్ని తెలుసుకోగలుగుతారు తప్ప ఇతరులకు అది సాధ్యం కాదు అంటూ చెప్పబడుతున్నటువంటి అంశము. అలాగే మరి ఆ పరిపూర్ణత్వాన్ని సాధించేటువంటి ఆత్మజ్ఞానులు ఇక్కడ అంటే ప్రామాణికమైనటువంటి వాడు శ్రీకృష్ణ భగవాను ఈ భగవద్గీతలో ఆయన బోధించినటువంటి బోధనలను అంగీకరించటమే ఆత్మ గురించి సరైనటువంటి అవగాహన అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇక అది తప్ప అంటే అనేకమైనటువంటి యజ్ఞయాగాదులు చేయడము లేదా తపస్సులు చేయడము వంటి ద్వారా ఈ విషయాలను అర్థం చేసుకోలేరు అని చెప్తారు. సో ఆ భగవంతుణ్ణి యథార్థంగా అర్థం చేసుకోవడానికి ఆ భక్తియుతమైనటువంటి సేవ తప్ప మరేదీ కాదు అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ శుద్ధ భక్తులు మాత్రమే ఆ భగవంతుని యొక్క కరుణ ద్వారా యథాతథంగా ఆ భగవంతుడు వారికి అవగాహన అవుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన ఈ విధంగా చెప్తున్నారు, దేహే నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోషితుమర్హసి. సో ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం, ఓ భరతవంశీయుడా, దేహమునందు వసించు దేహి ఎన్నడను చంపబడడు, కావున ఏ జీవుని గురించి నీవు దుఃఖించుట తగదు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే ఇక్కడ ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, ఓ భరతవంశీయుడా, ఓ
ఇక్కడ దేహంలో నివసించేవాడు ఏనాడు చంపబడడు, అంటే దేహి ఆత్మ అనేటువంటిది ఏనాడు కూడా చంపబడడు. కనుక నీవు ఏ జీవి గురించి, నువ్వు నీ యొక్క పితామహుల గురించి, నీ గురువు గురించి, నీ బంధువుల గురించి, నీ మిత్రుల గురించి, నీ శ్రేయోభిలాషుల గురించి నీవు బాధపడుతూ ఉన్నావు కదా. మరి ఈ ఆత్మ అనేటువంటిది శాశ్వతంగా ఉండేటువంటిది. ఈ దేహంలో ఉండేటువంటి ఆ ఆత్మను ఎప్పుడు ఎవడు ఎన్నడూ చంపడజాలడు. కావున నీవు ఈ జీవుల గురించి నీవు దుఃఖించవలసినటువంటి అవసరం లేదు. కనుక నీ కర్తవ్యమైనటువంటి యుద్ధాన్ని నీవు చెయ్యవయ్యా అంటూ ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. హరే కృష్ణ. సముదుర్గ మాతాజీ చదువుతారా? చదువుతాను గురూజీ. చదవండి మాతాజీ. అవ్యధమైన ఆత్మను గురించి ఉపదేశము శ్రీకృష్ణ భగవానుడు ఇచ్చట ముగించుచున్నాడు. అమరమైన ఆత్మను గురించి అనేక విధములుగా వివరించుచు అది నిత్యమైనదనియు దేహము శాశ్వతం కానిదనియు భగవానుడు నిర్ధారించను. కావున పితామహుడైన భీష్ముడు మరియు గురువైన ద్రోణుడు యుద్ధమున మరణింతునని భీతితో క్షత్రియుడైన అర్జునుడు యుద్ధం గురించి, స్వామి కొంచెం స్క్రోల్ చేయరా. క్షత్రియుడైన అర్జునుడు యుద్ధమును త్యజింపరాదు. శ్రీకృష్ణుని ప్రామాణికతపై ఆధారపడిన దేహమునకు అన్యముగా ఆత్మ కలదని ప్రతి ఒక్కరూ విశ్వసింపవలెను. ఆత్మ అన్నది లేదు అనియు లేదా రసాయనముల కలయికతో ఒకానొక స్థితిలో జీవం పుట్టిననియు భావింపరాదు. ఆత్మ నిత్యమైనను హింస ఎన్నడూ ప్రోత్సాహనీయము కాదు. కానీ యుద్ధ సమయమున దాని నిజమైన అవసరం కలిగినప్పుడు మాత్రం దానిని త్యజింపరాదు. స్క్రోల్ చేయండి గురుజీ. అట్టి అవసరమును భగవానునికి ఆదేశం పైననే సమర్థింపవలను, కానీ తోచని రీతిగా కాదు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. గురుజీ, సో ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి అంశము, ఈ దేహంలో నివసించేటువంటి దేహి అంటే ఆత్మ ఎన్నడూ కూడా నశింపదు, అంటే చంపబడదు. కనుక నీవు ఎవరి గురించి దుఃఖించవలసిన అవసరం లేదు అని చెప్తున్నారు. ఎందుకంటే ఆ మార్పు రహితమైనటువంటి ఆత్మ గురించి ఆ ఉపదేశాన్ని, అంటే ఇక్కడ ఆ అధ్యాయాన్ని భగవంతుడు ఇక్కడ ముగిస్తూ ఉన్నాడు, ఆత్మతత్వాన్ని ఇక్కడ ముగిస్తూ ఉన్నారు అని చెప్తున్నారు. ఎందుకంటే శాశ్వతమైనటువంటి ఆత్మ నానా రకాలుగా వర్ణిస్తూ శ్రీకృష్ణ భగవానుడు అది నిత్యమైనదని, దేహము తాత్కాలికమైనది అని ధృవీకరించడం జరిగింది. కనుక ఆ పితామహుడైనటువంటి భీష్ముడు గాని, గురువు అయినటువంటి ఆ ద్రోణాచార్యుడు గాని యుద్ధంలో మరణిస్తారు అనేటువంటి భావంతో క్షత్రియుడైనటువంటి అర్జునుడు తన యొక్క ధర్మమైనటువంటి ఆ క్షత్రియ ధర్మమైనటువంటి యుద్ధాన్ని విడిచిపెట్టాలి అని ఆయన భావిస్తూ ఉన్నాడు. సో కానీ ఇక్కడ శ్రీకృష్ణ భగవానుడు తన యొక్క కర్తవ్యమైనటువంటి కర్మలను ఆచరించవలసిందే అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో కనుక ఇక్కడ అంటే శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, హింస అనేటువంటిది ప్రోత్సహింపవలసినటువంటిది కాదు, కానీ అవసరమైనటువంటి సమయంలో అది తప్పక ఆచరించవలసి వస్తుంది. యుద్ధ సమయంలో నిజమైనటువంటి అవసరం ఉన్నది, ఎందుకంటే ధర్మపరమైనటువంటి యుద్ధం అది. సో ఆ ధర్మపరమైనటువంటి యుద్ధంలో అది తప్పదు, కనుక యుద్ధము చేయవలసిందే, ఆ యుద్ధాన్ని త్యజించడం సరి అయినది కాదు అంటూ ఆ భగవంతుడు తెలియచేసినటువంటి అంశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, స్వధర్మపి శావేక్షణ వికంపితుమర్హసి ధర్మ్యాద్ధి యుద్ధాశ్రేయోన్యత్ క్షత్రియస్య న విద్యతే. సో ఇంకా ఆయన చెప్తున్నాడు ఆ భగవంతుడు, క్షత్రియునిగా స్వధర్మమును అనుసరించి ధర్మము కొరకై యుద్ధము చేయుట కన్నను ఆ శ్రేయదాయకమైనది మరొకటి లేదని నీవు తెలుసుకో అర్జున అని చెప్తున్నారు. కావున నీలో కలిగినటువంటి ఆ సంశయాలన్నిటినీ వదిలివేయి, అంటే నీవు సంశయించవలసినటువంటి అవసరం లేదు అర్జున అంటూ చెప్తూ ఉన్నారు కృష్ణ భగవానుడు. అంటే ఇక్కడ చెప్తున్నారు ఆయన, క్షత్రియుడిగా నీ విశేషమైనటువంటి విధి,
అంటే ఇక్కడ మనకి వర్ణాశ్రమ ధర్మాలను అనుసరించి బ్రాహ్మణులకు ఒక రకమైనటువంటి విధులు, ధర్మము, స్వధర్మము, క్షత్రియుడికి స్వధర్మము, అలాగే వైశ్యుల స్వధర్మము, శూద్రుల స్వధర్మము అంటూ వారి యొక్క గుణాలను అనుసరించి వాళ్ళ ధర్మాలు ఉంటాయి. సో మరి ఇక్కడ అర్జునుడు క్షత్రియుడు. సో క్షత్రియుడిగా అతని యొక్క ధర్మాన్ని అతడు చెయ్యవలసిందే. అతని యొక్క అంటే విశేషమైనటువంటి ఆ ధర్మం ఏదైతే ఉందో దాన్ని యుద్ధం చెయ్యడమే మంచిది, దానికంటే శ్రేయస్కరమైనటువంటిది మరొకటి లేదు అంటూ చెప్తున్నాడు కృష్ణ భగవానుల వారు. సో కనుక నీవు తప్పక యుద్ధం చెయ్యవలసిందే, నీవు ఎటువంటి సంశయాలకు పోవలసినటువంటి అవసరం లేదు అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. సో మాతాజీ, ఇందిరా మాతాజీ అన్మ్యూట్ చేసుకో. సంఘము నడుచుటకై అవసరమైన 4 విధములైన వర్ణములలో సత్పరిపాలన కొరకై ఉన్న 2వ వర్ణమునకు క్షత్రియ వర్ణం అని పేరు. క్షత్ అనగా హాని అని భావము. హాని నుండి రక్షణమును కూర్చువారు క్షత్రియులు. త్రాయతే రక్షించుట. సాధారణంగా సంహారము విషయమున క్షత్రియులకు అరణ్యమునందు శిక్షణ ఇవ్వబడును. క్షత్రియులు అడవికి పోయి ఒంటరిగా పులితో ఖడ్గమును పూని తలపడి అది మరణించిన పిమ్మట దానికి రాజలాంఛనములతో దహన క్రియలు చేయుదురు. ఈ విధమైన పద్ధతి నేటికి జైపూర్ రాష్ట్రం నందలి క్షత్రియ వంశరాజులచే పాటింపబడుచున్నది. ధర్మహితమైన హింస అన్నది కొన్ని మార్లు అత్యంత అవసరమైనది కనుక క్షత్రియులకు పోటీ పడుట మరియు సంహరించుట ఎందు అభ్యాసం కూర్చబడును. కావుననే క్షత్రియులు నేరుగా సన్యాసము స్వీకరించరాదు. అహింస అనున్నది రాజనీతి యందు ఒక తంత్రమైనను అది ఎన్నడూ ఒక సిద్ధాంతం కాదు. కనుకనే ధర్మశాస్త్రం నందు ఈ విధంగా తెలుపబడినది. అహవేషు మిథోన్యోన్యం రింఘాసంతో మహీక్షితః యుద్ధమానా పరం శక్త్యా స్వర్గం యాంత్య పరాముఖాః యజ్ఞేషు పశవో బ్రహ్మన్ హన్యంతే సతతం ద్విజై సంస్కృతాకిల మంత్రైశ్చ తేపి స్వర్గం అవాప్నువన్. యాగాగ్నిలో పశువులను హోమం చేయడం ద్వారా బ్రాహ్మణులు స్వర్గలోకములను పొందిన రీతి చతుర్రాజుతో యుద్ధరంగమునందు పోరుచు మరణించడి రాజు లేదా క్షత్రియుడు స్వర్గలోకములను పొందును. కావున యుద్ధరంగమునందలి ధర్మబద్ధమైన సంహారక కార్యము మరియు యజ్ఞమందలి పశు సంహారములు ఏమాత్రము హింసాయుత కార్యములుగా భావింపబడవు. ఏలైన ధర్మకార్యముల ద్వారా ప్రతి ఒక్కరికి లాభమే కలుగగలదు. యజ్ఞమునందు వధింపబడిన పశువులు ఎట్టి పరిణామ పద్ధతి లేకుండగానే శీఘ్రముగా మానవ జన్మను పొందగలవు. అదే విధముగా యజ్ఞమాచరించు బ్రాహ్మణుడు స్వర్గలోకములను పొందిడి రీతి యుద్ధమునందు మరణించు క్షత్రియుడు ఆ ఉన్నత లోకములను పొందును. స్వధర్మం 2 రకములు. హరే కృష్ణ మాతాజీ. వేరే ఓకే. నాగమోహన్క మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. స్వధర్మము 2 రకములు. ముక్తిని పొందినంత వరకు మనుజుడు దేహమును సంబంధించిన విద్యుక్త ధర్మములను ధర్మానుసారముగా ముక్తిని పొందుట కొరకై వనుకరించవలెను. ముక్తిని పొందిన పిమ్మట స్వధర్మము ఆధ్యాత్మికము కాగలదు. అది ఆపై దేహ భావన యందు ఉండబోదు. దేహ భావన ఎందున్నంత వరకు బ్రాహ్మణులకు మరియు క్షత్రియులకు వేరువేరు ధర్మములుండును. అట్టి ధర్మములను వార్యములు. వాస్తవమునకు స్వధర్మము భగవానునిచే నిర్ణయించబడినది. ఈ విషయము అధ్యాయమునందు స్పష్టపరచబడినది. దేహ భావనలో వనరింపబడే స్వధర్మము వర్ణశ్రమ ధర్మముగా పిలువబడుచున్నది. అదియే మనుషుడు ఆధ్యాత్మిక అవగాహనముకు సోపనమై ఉన్నది. వర్ణాశ్రమ ధర్మ పాలనముతో గుణముల ననుసరించి ఉన్న ప్రత్యేక ధర్మములు మానవ నాగరికత ఆరంభమగును. ఏ రంగమునైనందును ప్రామాణికులై వారి ఆజ్ఞల ప్రకారము స్వధర్మమును నిర్వచించుట ఎనున్నది మనుషుని ఉత్తమ జన్ముటకు ఉద్ధరించును. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. సో ఇక్కడ ఆ భగవంతుడు మనకి ఈ శ్లోకంలో తెలియచేసేటువంటి ఆయన ఎవరి
ధర్మాలను వారు సక్రమంగా నిర్వహించటము చెయ్యాలి అని చెప్తున్నారు. ఆ ధర్మాలను అంటే చేయడంలో ఎటువంటి సంశయాలు ఉండవద్దు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అయితే మనకి సాధారణంగా సంఘంలో ఉన్నటువంటి 4 వర్ణాలుగా ఉంటాయి అని చెప్తారు మానవాళి. అందులో మొదటిగా ఉన్నటువంటిది బ్రాహ్మణులు అని, రెండవది క్షత్రియులు అని, తర్వాత వైశ్యులు, శూద్రులు అనేటువంటి 4 వర్ణాలుగా ఉండేటువంటివి. అందులో ఆ 4 వర్ణాలలోనూ ఆ సత్పరిపాలన అంటే మంచి పరిపాలనను అందించడానికి నిర్దేశించబడినటువంటి ఆ 2వ వర్ణంగా క్షత్రియ వర్ణము చెప్పబడుతుంది అని చెప్తున్నారు. అందులో ఆ క్షత్ అంటే హాని, అలాగే ఆ త్రాయతే అనేటువంటి దాని నుండి అంటే రక్షించుట అనేటువంటి, అంటే హాని నుండి మనకు కలిగేటువంటి బాధల నుండి, మనకు కలిగేటువంటి హానికరమైనటువంటి విషయాల నుండి సామాన్య జనులను ఎవరైతే రక్షిస్తూ ఉంటుంటాడో, అంటే హాని కలగకుండా రక్షించేటువంటి వాడు, సామాన్య జనులను హాని కలగకుండా తన రాజ్యంలో ఉండేటువంటి ప్రజలందరినీ కూడా సక్రమంగా పరిపాలించేవాడు ఇక్కడ క్షత్రియుడు అని పిలువబడతారు అని చెప్తారు. అయితే ఆ క్షత్రియుడికి వివిధ రకాలైనటువంటి శిక్షణా మార్గాలు వారికి అడవుల్లోకి పంపి వివిధ రకాలైనటువంటి విలువిద్యలు, తర్వాత అస్త్ర ప్రయోగాలు, ఇవన్నీ కూడా బాణాలను వేయడము, యుద్ధం చేయడం, యుద్ధ నైపుణ్యాలు అవన్నీ కూడా వారికి నేర్పుతారు అనేటువంటిది చెప్తూ ఉంటుంటారు. సో అలా ఆ విధంగా నేర్చుకున్నటువంటి వారు ఇక్కడ పులులను వేటాడడము అని కొన్ని చేస్తూ ఉంటారని చెప్తారు. అలా చేసిన తర్వాత దానిని సంహరించిన తర్వాత ఆ పులిని రాజమర్యాదలతో దహన క్రియలు నిర్వహిస్తారు అని చెప్తారు. సో ఇంకా మనకి శ్రీ ప్రభుపాదుల వారు చెప్తున్నారు, ఇప్పటికీ కూడా భారతదేశంలో అటువంటి అంశమే ఇంకా ఉన్నది అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే ఇక్కడ క్షత్రియులు ఎప్పుడూ కూడా ప్రజల యొక్క రక్షణార్థమై ప్రజలకు హాని కలగకుండా చూసేటువంటి వాళ్ళుగా ఉండాలి అని చెప్తున్నారు. అంతేకాని ఒక బ్రాహ్మణులాగా, ఒక సన్యాసిలాగా సన్యాసం స్వీకరించకూడదు అని చెప్తున్నాడు. మరి అర్జునుడు గుణస్వభావాన అతడు క్షత్రియుడుగా ఉన్నాడు. మరి క్షత్రియుడు యుద్ధం చెయ్యాలి, కానీ నేను యుద్ధం చెయ్యనయ్యా, వాళ్ళు నన్ను సంహరించినా పర్వాలేదు అంటూ సన్యాసిలాగా మాట్లాడకూడదు. సో ఇక్కడ జరిగినటువంటి అంశం అదే ఇక్కడ. అలాగే ఇంకా మనకి ఆయన చెప్తూ ఉన్నటువంటి ఒక శ్లోకాన్ని కూడా తీసుకొని చెప్పి, యుద్ధరంగంలో శత్రువుతో పోరాడి రాజు మరణించినట్లయితే అతడు ఖచ్చితంగా అంటే స్వర్గలోకాలను పొందుతారు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో అలాగే ఇంకా ఆ యజ్ఞాలలో పశు సంహారణ అలాంటివి ఒకప్పుడు ఇవ్వబడింది, ఇప్పుడు అలాంటిది ఏది కూడా లేదు అందుబాటులో. సో కనుక అది కూడా హింసలాగానే అనిపించినప్పటికీ, యుద్ధమైనా కానీ యజ్ఞాలైనా కానీ హింసలాగా అనిపించినప్పటికీ, కానీ ఆ యజ్ఞంలో పశువు వధ జరిగినట్లయితే అది ఆ పశు జన్మ నుండి నేరుగా, ఎందుకంటే మానవ జన్మ అనేటువంటిది చాలా దుర్లభము అని చెప్తారు. ఎన్నెన్నో కోటాను కోట్ల వివిధ రకాలైనటువంటి సృష్టిలో 84 లక్షల జీవజాతులలో వివిధ రకాలైనటువంటి జన్మల తర్వాత మానవ జన్మ లభిస్తుంది అని చెప్తారు. కానీ ఆ యజ్ఞంలో సమర్పించబడినటువంటి ఆ జంతువుకి నేరుగా మానవ జన్మే వస్తుంది అని, తద్వారా అది ఆ భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడం ద్వారా ఈ జనన మరణ చక్రాల నుండి బయటపడి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకునేటువంటి అవకాశం వారికి లభిస్తూ ఉంది అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తున్నారు ఆయన, యదృచ్ఛయ సోపపన్నం స్వర్గద్వారమపావృతం సుఖిన క్షత్రియా పార్థ లభంతే యుద్ధమీదృశం. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం యదృచ్ఛయ అంటే తనంత తాను, అంటే ఇక్కడ చెప్తున్నారు ఆయన, ఓ పార్థ, స్వర్గద్వారములను తెరుచున్నటువంటి యుద్ధ అవకాశమును కోరకని అప్రయత్నంగా పొందినటువంటి క్షత్రియులు చాలా సౌఖ్యులు అని చెప్తూ ఉన్నారు. సౌఖ్యవంతులు అంటే యుద్ధ అవకాశం వచ్చినప్పుడు తాను కోరకుండానే అప్రయత్నంగా యుద్ధము అవకాశం వచ్చినట్లయితే ఆ యుద్ధంలో పాల్గొన్నటువంటి క్షత్రియులు వారికి స్వర్గ ద్వారాలు వారి అడగకుండానే తెరుచుకున్నటువంటి అవకాశం లాంటివి అంటూ చెప్తున్నారు ఇక్కడ.
ఎందుకంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి ఆయన చెప్తూ ఉన్నటువంటిది. ఎందుకంటే అర్జునుడు అంటాడు, ఇక్కడ ఈ యుద్ధం వల్ల నాకు ఎటువంటి శుభము కాంచట్లేదు, నేను అన్ని నాకు శకునాలే కనిపిస్తూ ఉన్నాయి, అశుభకరమైనటువంటి శకునాలే కనిపిస్తూ ఉన్నాయి అనేటువంటిది అర్జునుడు అన్నాడు మొదటి అధ్యాయంలో. సో కనుకనే ఇక్కడ కృష్ణ భగవానుల వారు ఆయనకు చెప్తున్నారు, నువ్వు కోరుకోకుండా వచ్చినటువంటి ఈ యుద్ధం ఏదైతే ఉందో ఇది స్వర్గ ద్వారాలు తెరుచుకున్నటువంటి అవకాశం అర్జున, కనుక నీవు ఈ యుద్ధము చేయవలసిందే అంటూ ఆయనని ప్రోత్సహిస్తూ ఉన్నటువంటి సందర్భంగా మనం ఇక్కడ చూడవలసినటువంటిది. హరే కృష్ణ. శ్రీధర్ ప్రభు. హరే కృష్ణ గురూజీ. హరే కృష్ణ. చదవండి భాష్యం. ఈ యుద్ధమునందు ఎటువంటి శుభమును నేను గాంచుటలేదు, ఇది శాశ్వతమగు నరకవాసమునే గూర్చును అని పలికిన అర్జునుని నైజమును జగద్గురు అయిన శ్రీకృష్ణుడు విరసించుచున్నాడు. అర్జునుని అట్టి పలుకులు కేవలం అజ్ఞాన జనితములు. అతడు తన విద్యుక్త ధర్మ నిర్వహణమునందు అహింసను పాటింపదలచెను. క్షత్రియుడైన వాడు యుద్ధరంగమునందు అహింసను పాటించుటయనున్నది మూర్ఖుల సిద్ధాంతం. వ్యాసదేవుని జనకుడు మరియు గొప్ప ఋషి అయిన పరాశరుడు రచించిన పరాశర స్మృతి యందు ఈ క్రింది విధముగా తెలుపబడినది. క్షత్రియో హి ప్రజారక్షాన్ శస్త్ర ప్రాణి ప్రద్దైనః నిర్జిత్య పర సైన్యాది చిత్తం ధర్మేణ పాలయేత్. పౌరులను అన్ని రకములైన కష్టముల నుండి రక్షించుట క్షత్రియుని ధర్మమై ఉన్నందున అవసరమగు విషయముల యందు శాంతి భద్రతల పరిరక్షణకై హింసను చేపట్టవలసి ఉండును. కావున అతడు శత్రురాజుల సైన్యమును జయించి తదుపరి ధర్మబద్ధముగా రాజ్యమును పాలింపవలెను. ఈ విషయములన్నింటినీ బట్టి అర్జునుడు యుద్ధమును తగ్గించుటకు ఎట్టి కారణము లేదు. శత్రువును జయించినచో రాజ్యమును అతడు అనుభవింపగలడు. ఒకవేళ యుద్ధరంగమునందు మరణించినచో ద్వారములు తెరవబడి ఉన్న స్వర్గమునకు అతడు చేరగలడు. కావున ఏ విధముగా గాంచినను యుద్ధము అతనికి లాభదాయకమై ఉన్నది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ధన్యవాదాలు. సో ఇక్కడ అర్జునుడు ఆ యుద్ధాన్ని తప్పించుకోవడానికి ఆయన చెప్తాడు, ఈ యుద్ధంలో నాకు ఎటువంటి శుభశకునాలు, అవతల ఉన్న వాళ్ళంతా నా మిత్రులు, నా బంధువులు, మా పెద్దనాన్నగారి కుమారులు వాళ్ళందరూ ఉన్నారు. మరి ఇక్కడ మాకు ఎటువంటి, మేము ఒకవేళ ఈ యుద్ధంలో గెలిస్తే మా సంతోషాన్ని ఎవరితో పంచుకోవాలి, మేము మాకు ఇక్కడ ఎలాంటి శుభశకునాలు కనిపించటం లేదు అంటూ ఆయన, అంతేకాకుండా ఇంకా ఆయన చెప్తాడు, ఇక్కడ నాకు ఈ శోకాన్ని తీర్చుకోవడానికి ఎటువంటి మార్గము తెలవడం లేదు, ఇది శాశ్వతమైనటువంటి నరకవాసాన్ని నాకు కలిగించేలాగా ఉంది అంటూ ఆయన పలికినటువంటి పలుకులను ఆ జగద్గురువు అయినటువంటి, కృష్ణం వందే జగద్గురు అంటాం, ఆ జగద్గురు అయినటువంటి శ్రీకృష్ణ భగవానుడు ఏకీభవించట్లేదు, దాన్ని నిరసిస్తూ ఉన్నారు అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తున్నాడు. ఎందుకంటే విధి నిర్వహణలో అహింస తప్పదు అనేటువంటి విషయాన్ని, ఎందుకంటే ఇప్పుడు మనకేదో ఒక దుర్మార్గమైనటువంటి పనులు జరుగుతూ ఉన్నాయనుకోండి, దుర్మార్గుడు వచ్చేసి రాజ్యంపై ఉండి ఏదో బాంబులు వేస్తూ చేస్తున్నారు అనుకోండి, పోనీ వాడి పోతాడని మనం వదిలేసామనుకోండి, సో అనేకమైనటువంటి ఇబ్బందులు జరుగుతాయి, కనుక వాడిని సంహరించవలసిందే. సో ఇక్కడ కూడా అసుర స్వభావాలు కలిగినటువంటి ఆ కౌరవుల వలన జనులకు ఏ విధమైనటువంటి మంచి జరగడం లేదు. కాబట్టి పౌరులు ఇక్కడ మనకి పరాశరణ స్మృతి అనేటువంటి దాంట్లో ఆ వ్యాసదేవుల వారి యొక్క తండ్రి అయినటువంటి పరాశర ముని చెప్పినటువంటి ఒక దాన్ని మనకి శ్రీల ప్రభుపాదుల వారు కోట్ చేస్తూ చెప్పినటువంటి అంశం ఏంటంటే, ఇక్కడ చెప్తున్నారు, పౌరులను అన్ని రకాలైనటువంటి కష్టాల నుంచి రక్షించుట క్షత్రియుని యొక్క ధర్మమై ఉన్నది అని చెప్తున్నారు. అంటే తన రాజ్యంలో ఉండేటువంటి ప్రజలందరినీ కూడా అన్ని రకాలైనటువంటి కష్టాల నుండి రక్షించడం అనేటువంటిది ఆ రాజ్య అధినేత అయినటువంటి రాజు, అంటే అప్పుడు ఉన్నటువంటి క్షత్రియులుగా ఉన్నటువంటి వారి యొక్క అంటే ధర్మంగా చెప్తున్నారు. ఇప్పుడు మనం చూస్తే రాజ్యంలో ప్రధానమంత్రి లేదా రాష్ట్రం తీసుకుంటే ముఖ్యమంత్రి లేదా అధ్యక్షులు అని చెప్తుంటారు, రాష్ట్రపతి, వీళ్ళ బాధ్యతగా అని చెప్తుంటాం. సో అప్పుడున్నటువంటి ఆ కాల పరిస్థితులలో
ఆ రాజ్యంలో ఉండేటువంటి ప్రజలను రక్షించడం అనేటువంటిది క్షత్రియుని యొక్క ధర్మం అని చెప్తూ ఉంటుంటారు. సో అనవసరమైనటువంటి విషయాల యందు శాంతి భద్రతల పరిరక్షణకై హింసను ఇక్కడ చేపట్టవలసి ఉండును. కావున అతడు శత్రు రాజ్యముల సైన్యమును జయించి తదుపరి ధర్మబద్ధంగా రాజ్యాన్ని పరిపాలించాలని. ఒక రాజ్యం పైనకి వేరొక రాజ్యం దండెత్తి వస్తుంది అనుకోండి, వచ్చాడులే, నేను హింస అవుతుంది కదా, నేను వాడిని బాణాలతో ఎదుర్కొని లేదో వాడిని తుపాకుతో కాల్చను అంటే కుదరదు. సో తప్పక చేయవలసిందే. సో కాబట్టి ఈ విషయాలను బట్టి అర్జునుడు యుద్ధం చెయ్యను అనడం దానికి ఎక్కడా కూడా సమర్థించే విధంగా లేదు అనేటువంటి విషయాన్ని మనము తెలుసుకోవలసింది అని చెప్తూ ఉన్నటువంటి అంశము. సో ఇంకా మనకి చెప్తూ ఉన్నారు ఇక్కడ హరే కృష్ణ. సో ఇక్కడ ఆయన చెప్తున్నారు, ఓ పార్థ, స్వర్ధర్దూరములను తెలుసున్నటువంటి యుద్ధావకాశము కోరకనే వచ్చినప్పుడు ఇంతకుముందు చెప్పినటువంటి అప్రయత్నంగా పొందినటువంటి ఆ క్షత్రియులు సౌఖ్యవంతులు అంటూ చెప్పి దాంట్లో మనకి తెలియచేసినటువంటి ఈ అంశంలో ఇంకా ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు. అత చేత్వమిమం ధర్మ్యం సంగ్రామం న కరిష్యసి తత స్వధర్మం కీర్తించ హిత్వా పాపమవాప్స్యసి. ఇంకా చెప్తున్నారు, ఒకవేళ నీవు నీ స్వధర్మమైనటువంటి యుద్ధాన్ని నిర్వహింపనిచో స్వధర్మమును నిర్లక్ష్యపరిచినందుకు నిశ్చయంగా పాపము నొందుటియే కాక యోధుడుగా నీ కీర్తిని నీవు కోల్పోవుదవు అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. ఎందుకంటే క్షత్రియుడిగా అర్జునుడు యుద్ధం చెయ్యాలి. మరి ఆయన యొక్క స్వధర్మమైనటువంటి ఆ యుద్ధాన్ని అతడు నెరవేర్చకపోయినట్లయితే తన యొక్క ధర్మాన్ని అలక్ష్యపరిచినందుకు గాను, ఆ స్వధర్మాన్ని నిర్లక్ష్యపరిచినందుకు గాను ఖచ్చితంగా అతడు పాపాన్నే పొందుతాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నాడు కృష్ణ భగవానుడు. అంతేకాదు, నీవు ఇంతకుముందు ఎంతో యోధుడు అనేటువంటి కీర్తి నీకు ఉన్నది. ఆ కీర్తి అంతా కూడా అపకీర్తి పాలవుతుంది. నీ కీర్తి అంతా నష్టం. ఎందుకంటే రేపు భవిష్యత్తులో అర్జునుడు యుద్ధం చేయవలసినటువంటి సందర్భంలో ఒక పిరికి పందలాగా యుద్ధం చేయకుండా పారిపోయాడు యుద్ధం చేయవలసి వచ్చినటువంటి సందర్భంలో అని నిన్ను గురించి కీర్తిస్తూ ఉంటుంటారు. అంటే అపకీర్తి పాలవుతావు నీవు అంటూ అంటే ఆయన యొక్క కీర్తి పోయేటువంటి, ఎందుకంటే అర్జునుడు పేరుగాంచినటువంటి యోధుడు అని చెప్తారు. అతడు అనేక మంది దేవతలతో కూడా యుద్ధం చేసినటువంటి వాడు, యుద్ధం చేసి కీర్తిని పొందాడు. వేటగాడి రూపంలో ఉన్నటువంటి శివుడితో పోరాడి ఆయన్ని ఓడించి మెప్పించి ఆ తర్వాత అర్జునుడు అతని నుండి ఆ పశుపత అస్త్రాన్ని బహుమతిగా పొందినటువంటి వాడు అర్జునుడు. ఒక గొప్ప యోధుడుగా అందరికీ తెలిసినటువంటి వాడు. అలాగే ద్రోణాచార్యుడు కూడా అతనికి ఎన్నో వరాలు ఇచ్చాడు. మరి అటువంటి అర్జునుడు ఈ యుద్ధ రంగంలో పారిపోయినట్లయితే ఒక పిరికి పందలాగా అతనికి అపకీర్తి అవుతుంది అనేటువంటి విషయాన్ని ఆయన ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, అకీర్తిం చాపి భూతాని కథయిష్యంతి తే అవ్యయాం సంభావితస్య చా కీర్తిః మరణాదతిరిచ్యతే. సో ఇంకా ఆయన చెప్తున్నారు, కృష్ణ భగవానుడు చెప్తున్నాడు అర్జునుడితో, జనులు నీ అపకీర్తిని ఎల్లప్పుడూ చెప్పుకుందురు. గౌరవంలో గల వారికి అపకీర్తి అనున్నది మరణం కంటే దారుణమైనది అర్జున అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఒకవేళ ఈ యుద్ధం నీవు చేయకుండా వదిలివేసినట్లయితే నిన్ను ఒక అంటే యోధుడు నీవు యోధుడు అనేటువంటి కీర్తి ఏదైతే ఉందో ఆ కీర్తినంతా నీవు కోల్పోతావు. జనులందరూ కూడా నీ అపకీర్తిని, అంటే ఆ కురుక్షేత్రంలో యుద్ధం చేయవలసినటువంటి సందర్భంలో అర్జునుడు ఒక పిరికి పందలాగా యుద్ధం చేయకుండా పారిపోయాడు అని నీ యొక్క అపకీర్తిని జనులందరూ కూడా ఎల్లప్పుడూ చెప్పుకుంటారు. ఎందుకంటే ఎప్పుడో జరిగినటువంటి త్రేతాయుగంలో జరిగినటువంటి శ్రీరామచంద్రుడిని గురించి మనం ఇప్పటికీ చెప్పుకుంటూ ఉంటున్నారు జనులు.
అలాగే మహాభారత యుద్ధాన్ని గురించి ఇప్పటికీ చెప్పుకుంటూ ఉన్నాం, అక్కడ జరిగినటువంటి సందర్భం. సో అలాగే ఈ జనులందరూ కూడా మీ యొక్క అపకీర్తిని ఎల్లప్పుడూ చెప్పుకుంటారయ్యా. మరి గౌరవము కలిగినటువంటి వ్యక్తికి అపకీర్తి పొందడం అనేటువంటిది మరణం కంటే దారుణమైనది. అంటే ఒక ఉన్నత శ్రేణిలో ఉన్నటువంటి వారికి అగౌరవం జరిగినట్లయితే ఆ అగౌరవాన్ని భరించడం కంటే మరణించడమే గొప్పదిగా భావిస్తూ ఉంటుంటారు. సో కనుక ఆ అర్జునుడికి కృష్ణ భగవానుడు ఆ విధంగా తత్వాన్ని బోధిస్తూ ఉన్నటువంటి అంటే స్వధర్మాన్ని గురించి బోధిస్తూ ఉన్నారు. ఇక్కడ కర్మలు స్వధర్మం, ఆ 31వ శ్లోకం నుండి 30 వరకు కూడా ఆత్మతత్వాన్ని బోధించినటువంటి ఆ భగవంతుడు ఈ 31 నుండి 38 వరకు కూడా కర్మ మరియు అతని యొక్క స్వధర్మాలను గురించి బోధిస్తూ ఉన్నాడు. సో ఇంకా ఆయన చెప్తున్నాడు, భయాద్రనాదు పరతం మంస్యంతే త్వాం మహారతాః యేషాం చ త్వం బహుమతో భూత్వా యాస్యసి లాఘవం. సో ఆ భగవంతుడు ఇంకా చెప్తున్నాడు ఈ విధంగా, నీ పేరు ప్రతిష్టల ఎడ గొప్ప గౌరవంను కలిగి ఉన్నటువంటి సేనా నాయకులు భయము చేతనే యుద్ధరంగమును నీవు వీడితివని భావించి నిన్ను చులకన చేస్తారు. అంటే ఇప్పటి వరకు నీవు అర్జునుడు అంటే ఒక గొప్ప పేరు ప్రతిష్టలు ఉండి గౌరవ మర్యాదలు ఉన్నాయి ఇతర సేనా నాయకులందరికీ కూడా నువ్వంటే, అంటే నీ పేరు ప్రతిష్టల పట్ల గొప్ప గౌరవం కలిగినటువంటి మహాసేనా నాయకులు ఉన్నారు ఇక్కడ. మరి అటువంటి వాళ్ళందరూ కూడా నీవు ఒకవేళ ఈ యుద్ధాన్ని నీవు చేయకుండా పోయినట్లయితే ఆ సేనా నాయకులందరూ కూడా నిన్ను ఏమంటారంటే భయము చేతనే యుద్ధరంగం నుండి నీవు పారిపోయినవని భావించి నిన్ను చులకనగా చూస్తారు అర్జున అంటూ చెప్తూ ఉన్నారు ఇక్కడ. అంటే ఎదురుగా ఉన్నటువంటి వాళ్ళు అక్కడ నీ సోదరులైనటువంటి పితామహుని పట్ల జాలితో నీవు యుద్ధరంగం నుండి వెళ్ళిపోయావంటూ ఎవరు కూడా అనుకోరు. ఆ దుర్యోధన దుశ్శాసనాదులు కర్ణుడు వంటి నీ సమకాలికుల వంటి మహా నాయకులు ఎవరు కూడా నీ యొక్క ద్రోణాచార్యుడి గురించి, నీ గురువు అయినటువంటి ద్రోణాచార్యుడి గురించి, ఆ భీష్మ పితామహుడు గురించి నీవు జాలితోనే వారిపై ఉన్నటువంటి జాలితోనే నీవు యుద్ధాన్ని వదిలిపెట్టిపోయావు అని ఎవరు అనుకోరయ్యా. ఎందుకంటే వారు ఆ విధంగా నిన్ను భావించరు. నీ ప్రాణభయంతోనే నీవు పారిపోయావు, ఎందుకంటే కర్ణుడి చేతిలో నువ్వు మరణిస్తావు అనేటువంటి ప్రాణభయంతోనే నీవు పారిపోయావు అని ఆ దుర్యోధన దుశ్శాసనుడు కర్ణుడు వంటి వారు భావిస్తారు అర్జున అంటూ ఇక్కడ చెప్తూ ఉన్నాడు కృష్ణ భగవానుల వారు. ఇంకా ఆయన చెప్తూ ఉన్నటువంటి నీ శత్రువులు నిన్ను పలు నిర్దయ వాక్యములతో వర్ణించుచు నీ సామర్థ్యమును నిందిస్తారు. ఇంతకంటేను నీకు దుఃఖకరమైనది మరేది గలదు? నీవేదో నీ బంధువులు, నీ మిత్రులు, నీ గురువు అంటూ వారిని చూసి యుద్ధరంగంలో ఎలా నేను వారిని సంహరించాలి అంటూ దుఃఖంతో ఉన్నావు నువ్వు. కానీ నీవు ఈ యుద్ధాన్ని ఆపినట్లయితే, నీ స్వధర్మాన్ని నీవు నిర్వర్తించకుండా ఉన్నట్లయితే నీ శత్రువులు నిన్ను పలు క్రూరమైనటువంటి మాటలతో, నిర్దయమైనటువంటి మాటలతో వర్ణించి నీ సామర్థ్యాన్ని నిందిస్తారయ్యా. అంతకంటే నీకు దుఃఖమై ఇంకేమై ఉంటుంది? ఒక గౌరవనీయమైనటువంటి వ్యక్తికి, ఒక క్షత్రియుడిగా నీకు ఇతరులు నిన్ను నిందించడం కంటే దుఃఖకమైనటువంటిది మరి ఇంకా ఏముంటుందయ్యా నీకు అంటూ అర్జునుడి యొక్క అనవసరమైనటువంటి జాలి పట్ల శ్రీకృష్ణ భగవానులు మొదట ఆశ్చర్యపోయి అతన్ని ఆ జాలి నుండి బయటకు పడడానికి ఆ నామమాత్ర జాలి సరైనది కాదు అంటూ ఆత్మతత్వాన్ని బోధించినటువంటి భగవంతుడు ఆయన యొక్క స్వధర్మాన్ని ఇంకా తెలియచేస్తూ ఉన్నారు. ఒక వ్యక్తి యొక్క స్వధర్మం, ఈ వర్ణాశ్రమంలో ఉన్నటువంటి వారి యొక్క స్వధర్మాలు ఏ విధంగా ఉండాలి అనేటువంటి దాన్ని ఆ భగవంతుడు బోధిస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, భగవంతుడు చెప్తున్నాడు ఇక్కడ, హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా మోక్షసే మహీం తస్మాదుత్తిష్ట కౌంతేయ యుద్ధాయ కృత నిశ్చయః. సో ఆ భగవంతుడు చెప్తున్నాడు, ఓ కుంతీపుత్రుడా, నీవు యుద్ధరంగంలో మరణిస్తే స్వర్గమును పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలను అనుభవిస్తావు. అందువల్ల
కృతనిశ్చయంతో లేచి యుద్ధం చెయ్యి అందుకంటున్నారు. తస్మాత్ ఉత్తిష్ట కౌంతేయ యుద్ధాయ కృతనిశ్చయ అంటూ ఆయన్ని యొక్క కర్తవ్యాన్ని ఆయనకి బోధిస్తూ ఉన్నారు. ఏమంటే ఇక్కడ చెప్తున్నారు, అక్కడ అర్జునుడు అన్నాడు, తన పక్షం వారికే విజయం కలుగుతుందనేటువంటి నిశ్చయం లేదు కనుక యుద్ధం చేసి తీరాలి, ఎందుకంటే అది వధింపబడిన అతడు స్వర్గలోకాలకు చేరుకుంటాడు అనేటువంటి విషయాన్ని చెప్తున్నాడు. అందుకే అంటున్నాడు, ఒకవేళ నీవు యుద్ధంలో నువ్వు గెలవలేదు అనే భావనతో నువ్వు ఉంటున్నావు, ఒకవేళ ఆ యుద్ధంలో నీవు మరణిస్తే అది కూడా నీకు మంచి అవుతుంది, ఎందుకంటే నీవు స్వర్గాన్ని పొందుతావు. ఒకవేళ నీవు యుద్ధంలో జయించినట్లయితే రాజ్యభోగాలను అనుభవిస్తావు, ఈ రెండు కూడా నీకు మంచివే, కనుక నీవు లేచి యుద్ధం చెయ్యవయ్యా అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు ఆయనకి చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, సుఖ దుఃఖే సమే కృత్వా లాభాలాభౌ జయాజయౌ తతో యుద్ధాయ యుజ్యస్వ నైవం పాపమవాప్స్యసి. సుఖదుఖములను గాని లాభ నష్టములను గాని జయాపజయములను గాని లెక్కింపక యుద్ధము కొరకే నీవు యుద్ధము చెయ్యి, అట్లు చేయుట నీకెప్పుడు పాపము ఉండదు అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఆ విధంగా ఆయన ఈ 31 నుండి 38 వరకు కూడా భగవంతుడు ఆయన యొక్క ధర్మాన్ని తెలియచేస్తూ ఆయన యొక్క స్వధర్మాన్ని నిర్వర్తించవలసినటువంటి ఆవశ్యకతను గురించి తనకు శరణాగతుడైనటువంటి అర్జునుడికి ఆయన బోధనలు చేయడం జరిగింది. చేసినటువంటి సాధారణమైనటువంటి కర్మకాండాలను నిర్వర్తించేటువంటి వాళ్ళు ఈ మధ్యలోకంలో ఉన్నటువంటి మనము మంచి చేస్తే ఉన్నతమైనటువంటి లోకాలకు పోవడము, లేదా తిరిగి మరలా అవన్నీ అయిపోగానే తిరిగి మళ్ళీ మధ్యలోకంలోకి వస్తాం. ఒకవేళ చెడు కర్మలను ఆచరించినట్లయితే మనము అతలోకాలకు చేరుకోవడము, తిరిగి ఆ పాప కర్మలు అనుభవించగానే తిరిగి మళ్ళీ భూలోకంకు రావడం. సో ఈ విధంగా జనన మరణ చక్రాల్లో జరుగుతూ ఉంటుంది అని చెప్తూ ఇక ఆ భగవంతుడు మనకి ఇక్కడ బుద్ధి యోగాన్ని బోధిస్తూ ఉన్నాడు, అంటే భక్తి యోగాన్ని బోధిస్తూ ఉండి ఈ శ్లోకంలో ఆయన చెప్తున్నాడు, ఓ అర్జున, ఇప్పటి వరకు ఈ జ్ఞానమును నేను సాంఖ్యయోగము అంటే ఆత్మతత్వము ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో నేను విశదీకరిస్తాను. ఓ పార్థ, ఇలాంటి అవగాహనతో పనిచేసినప్పుడు నీవు కర్మబంధనముల నుండి విముక్తి పొందుతావు అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా ఆయన చెప్తున్నారు ఈ విధంగా, నేహాభిక్రమనాశోస్తి ప్రత్యావాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఇంకా ఆయన చెప్తున్నారు, ఈ కర్మయోగము ప్రారంభించి పూర్తి చేయలేకపోయినా వృధాగా పోదు, దోషము లేదు. ఈ మార్గమును కొద్దిగా ఆచరించిన దారుణమైనటువంటి భయము నుండి మనిషిని కాపాడుతుంది అంటూ ఆ భగవంతుడు చెప్పబోయేటువంటి బుద్ధి యోగం గురించి ఆయన తెలియచేస్తూ ఉన్నారు. సో ఈ శ్లోకం నుండి మళ్ళీ నెక్స్ట్ క్లాస్ లో చూద్దాము. హరే కృష్ణ.